설탕 백조 쿠키 스킨 공모전이 개최되었습니다. 지금까지 진행한 스킨 공모전 중에서 가장 많은 응모작이 왔는데요. 바로 보도록 하겠습니다. 유네라님의 스킨입니다. 디저트 파라다이스의 평온한 밤 설탕 백조 쿠키. 어느덧 디저트 파라다이스 찾아온 여름밤, 근처 호수를 둘러보다 특이하게 생긴 무언가를 발견한 설탕백조 쿠키는 그것을 주었다. 그때 무언가 반짝이면서 빛을 내더니 그녀의 머리카락과 옷은 마치 은하를 비추듯이 바뀌었다. 그녀가 호수를 바라보았을 때 그녀의 머리 뒤에는 처음 보는 헤일로가 영롱하게 빛나고 있었다. 이번 여름에도 디저트 파라다이스의 평온한 여름을. 여름밤을 모티브로 한 스킨으로 푸른빛이 반짝이는 것이 특징입니다. 반짝이는 머리가 밤하늘을 연상케 하면서 아주 예쁘네요. 머리와 몸을 휘감은 날개는 천사 같기도 합니다. 설탕백조를 바뀌게 만든 헤일로를 따로 그려주셨는데요. 영롱한 느낌이 드는 아주 예쁜 소품이네요. 여름인 지금과 잘 어울리는 스킨이었습니다. 0101 무슨님의 스킨입니다. 흐르는 은하수의 길잡이. 흐르는 은하수들은 언제나 설탕백조 쿠키를 따릅니다. 흘러가는 은하수처럼 우주를 품은 색깔의 스킨입니다. 연보라, 노랑, 하늘색까지 다양한 색을 섞으며 드넓은 은하를 표현했네요. 편안해 보이는 포즈가 은하에서 떠다니는 유유자적한 모습을 보여줍니다. 범으로 만우절 스킨까지 그려주셨는데요. 리지시제처럼 귀엽네요. 원어리님의 스킨입니다. 생명을 삼키는 자 설탕백조 쿠키. 석류숲에서 돌아온 설탕백조님이 이상하다. 생명은 사라져야 마땅하다며 공격하는 설탕백조 쿠키. 과연 돌아올 수 있을까? 석류마 쿠키의 주술에 당해 타락한 설탕백조 쿠키입니다. 원작에서는 백조폼으로만 등장하는데 쿠키폼으로 그려주셨네요. 붉은색 계열의 여러 색들을 섞으면서 강렬한 느낌을 잘 살렸습니다. 매화꽃의 고결함 설탕백조 쿠키. 밤이든 낮이든 비가 오든 눈이 오든 설탕백조 쿠키는 고결한 마음을 어디 가도 버리지 못한다. 그저 가지에 달린 매화꽃이 아름다운 이유는 그저 착각일까? 아니면 마음 구석에 결백함을 찾아다니는 걸까? 매화꽃의 꽃말은 고결한 마음이라고 하네요. 꽃말처럼 고결하고 단아한 모습으로 디자인한 스킨입니다. 단정한 옷차림과 절제한 듯한 분홍색 배합이 잘 어우러지고 있습니다. 빅토의 작업실님의 스킨입니다. 날아오르는 날개의 설탕백조 쿠키. 어느 날 설탕백조는 날개를 펴 날아 하늘에 보석을 얻게 되는데 갑자기 몸이 가벼워졌다. 머리에 날개를 크게 그리면서 강조한 스킨입니다. 각각의 날개는 여러 색깔로 쌍을 이루며 펼쳐져 있네요. 여러가지 색을 사용하셨는데 각 색들이 잘 어울리면서 시너지가 납니다. 특히 물감을 뿌린 듯한 옷의 색깔이 인상적이네요. 얼어버린 차가운 바람 설탕백조 쿠키. 저는 얼어버렸어도 그대만큼은 얼지 말아줘요. 당신의 힘은 고작 저 정도가 아닙니다. 얼어붙은 컨셉의 스킨으로 마음까지 얼어버렸는지 표정이 차갑습니다. 보라색과 파란색을 적절히 섞으면서 차가움을 더욱 강조했네요. 서리가 맺힌 듯한 옷, 얼어붙은 얼굴, 눈송이 장식까지 다양한 방법으로 얼어붙은 스킨을 표현하고 있습니다. 일러스트도 그려주셨는데 얼음 배경까지 더해지면서 스킨의 컨셉을 더욱 부각시켜주고 있네요. 쏘는님의 스킨입니다. 백조들의 보석 설탕백조 쿠키. 다른 백조들보다 눈부시게 빛나는 한 백조. 모든 백조들의 보석같은 존재인 백조. 과연 그 눈부심은 언제까지 갈까? 곳곳에 보석을 넣어주고 여러가지 색깔을 배합하면서 화려함을 극도로 끌어올린 스킨입니다. 보고 있으면 눈이 부실 지경이네요. 여러 색깔을 사용했음에도 과하지 않고 적절히 어우러지고 있습니다. 덕분에 설탕백조의 화려한 컨셉이 잘 지켜지고 있네요. 어둠에 잠식된 설탕백조 쿠키. 아름답고 순수하고 반짝이던 모습은 온데간데 사라지고 어둠만이 남았다. 다시 정화시킬 방법은 없는 건가? 타락한 컨셉의 설탕백조 스킨입니다. 날개가 커지고 색 조합이 극단적으로 치닫으면서 보스의 느낌이 물씬 풍기네요. 순수한 원본에서 정반대에 서있는 느낌이라 강렬합니다. 핑크베리 쿠키님의 스킨입니다. 천년의 약속 설탕백조 쿠키. 자비로운 나무여, 다음엔 저주에서 해방된 모습으로 봅시다. 저주로 인해 서로의 힘이 쇠약해지며 점점 통제력을 잃었던 때 자비로운 나무가 손을 내밀었고 설탕백조는 그 제안을 받아들였다. 그들은 함께 나무로 봉인되어 오랜 시간에 걸쳐 깨어났고 둘의 힘에 영향했을까? 둘은 서로의 힘을 나누게 되며 더 강해졌다. 천년나무 컨셉의 설탕백조 스킨이군요. 서로 하나가 되었다는 스킨 스토리에 걸맞게 설탕백조와 천년나무의 모습을 모두 가지고 있습니다. 머리를 나무로 날개를 잎으로 표현한 점이 아주 재밌네요. M자는 그대로군요. 큰 힘에 대항하기 위해 두 쿠키의 힘을 합친 느낌이라 스토리에 잘 어울리는 스킨이었습니다. 굴향님의 스킨입니다. 영롱한 오색낙원의 주인 설탕백조 쿠키. 하늘이 무수한 먹구름이 거치고 한 줄기 빛이 땅 위로 스며들지니 그 빛을 따라 꺾인 날개를 펼쳐 날아오르리라. 눈물 적신 한 폭의 그림 속에서 영원한 행복을 누릴지니 아 그곳이 낙원이로다.
화려하면서도 절제된 매력이 있는 스킨입니다. 분홍색의 머리와 옷이 보냇새를 뽐내면서도 파란 면사포가 이를 절제해주는 느낌입니다. 거기에 수묵화 같은 날개가 정점을 찍고 있고요. 눈을 뜨면 은은한 미소가 더해지면서 단아함을 배로 증가시킵니다. 각각의 요소와 색조합이 참신하면서도 동양풍이 느껴지는 멋진 스킨이었습니다. 채쌍님의 스킨입니다. 가엾은 아름다운 어둠, 설탕 백조 쿠키. 왠지 모를 이유로 다시 커하게 된 설탕 백조 쿠키. 빛에게 자신을 다시 원래 모습으로 돌아오게 해달라고 언제나 매일 소원을 빕니다. 과연 설탕 백조 쿠키가 돌아올 수 있을까요? 흑화한 설탕 백조 컨셉인데 조금 다릅니다. 왠지 모를 이유로 다시 커했고 돌아오게 해달라고 매일 소원을 빈다네요. 그래서인지 표정이 슬퍼 보이고 눈물까지 흘리고 있습니다. 흑화한 색깔과 모습을 잘 표현함과 동시에 스킨 스토리로 변주를 준 점이 색다르네요. 환상의 파도 설탕 백조 쿠키. 어떤 바다에 아름다운 파도가 칩니다. 신기하게도 아름다운 빛도 있었죠. 어느 날 밤이 될 때 한 쿠키는 아름다운 파도가 치는 바다로 여행을 갔죠. 정말 아름답고 신비한 별똥별이 내리는 그때 어떤 한 아름다운 쿠키를 보았다네요. 진실일까요? 거짓일까요? 아직은 진실인지 거짓인지 몰라 미스테리로 남았다네요. 환상의 파도란 이름에 걸맞게 파도가 치는 듯한 모습의 드레스와 바닷빛처럼 수려한 색깔이 멋진 스킨입니다. 별이 수놓인 우주를 배경으로 아름다운 쿠키가 서있네요. 설명에 잘 어울리게 스킨을 구상하였습니다. 신비한 상상의 아이돌 설탕백조 쿠키. 갑자기 무대에 데뷔한 설탕백조 쿠키. 신비한 설탕 깃털복을 입고 무대에 선다. 공연이 시작하는 그때 어라라, 그냥 블루슬러시의 상상이었네요. 아이돌로 데뷔한 설탕백조 쿠키. 나풀거리고 하늘하는 의상이 잘 어울리는 완전 아이돌입니다. 문제는 불스리의 상상이었다는 거. 눈물 흘리는 불스리에게는 안타깝지만 덕분에 백조님의 멋진 아이돌 의상을 볼수 있었군요. 뽑기 연출도 만들어주셔서 같이 보도록 하겠습니다. 릴리님의 스킨입니다. 아름다운 생명의 창조. 태초부터 생명을 창조하고 만들어온 설탕백조 쿠키. 손길 한 번으로 꽃들과 풀을 자라게 하고 한 번의 날개짓으로 생명의 빛을 뿌리고 다닌다. 어찌 그렇게 아름다운지. 빛에 닿은 쿠키들은 백조를 찬양할 정도로 그 빛은 신비하고 몽롱했다고 한다. 생명의 창조란 이름에 걸맞게 꽃과 덩굴로 장식을 하면서 생명의 힘을 다룬다는 점을 표현하고 있습니다. 여러 색을 섞으면서 화려함을 극도로 올렸고 반짝거림까지 더하며 찬란한 모습을 표현하고 있네요. 패스킨도 여기에 어울리게 디자인해주셨습니다. 스킨의 축소판같이 요소들을 알차게 넣었네요. 일러스트에서는 석양이 지는 배경에 배치하면서 설탕백조의 아름다움을 더욱 부각시키고 있습니다. 배경까지 잘 선정해서 일러스트를 만드니 분위기가 더 사네요. 찬란한 백조의 영광스러운 귀환. 여행을 마치고 돌아온 모습. 더욱더 아름답고 찬란하게 돌아왔다고 한다. 다신 타락하지 않고 어둠에 속아넘어지지 않겠다고 더욱 아름다워지고 꿈같아졌다. 백조의 신기는 나비처럼 가볍고 몽롱해졌다. 그만큼 꿈같고 아름답다. 그 아름다운 신기와 빛은 영원히 꺼지지 않을 것이다. 여행을 마치고 돌아온 설탕백조 쿠키는 더 화려해졌습니다. 다양한 장식과 깨끗한 색깔은 순고함까지 느껴지네요. 컬러 선택이 공통적으로 깨끗함을 표현하면서도 유리같은 느낌도 듭니다. 이번 패스킨도 미니어처처럼 스킨의 요소들을 잘 담았습니다. 유리같이 깨끗함이 느껴지네요. 일러스트에서는 어두운 배경과 화려한 색을 더해주면서 절대자처럼 강해진 설탕백조 쿠키를 보여주고 있습니다. 전처럼 배경 선택을 아주 잘하셨네요. 쿠키 아닌 쿠키님의 스킨입니다. 바닐라 비스의 설탕백조 쿠키. 밤에만 다니는 바닐라 비스의 설탕백조 쿠키. 알고 보니 나비들과 함께 춤을 추고 있었던 것이다. 그 춤으로 제트 파라다이스는 평화로워진다고. 바닐라 비스가 된 설탕백조 쿠키입니다. 머리에 바닐라 아이스크림이 가득 얹혀져 있고 체리까지 콕 있네요. 보라색과 노란색의 조합도 소화하면서 의상에 녹여냈고요. 나비와 춤추는 일러스트를 보니 천진난만함이 느껴집니다. 색다른 분위기가 인상적인 스킨이었네요. 에나님의 스킨입니다. 무려 4가지 스킨을 응모해주셨는데 4계절이 컨셉입니다. 피어난 봄의 신부 설탕백조 쿠키. 꽃이 개화하는 때에 결혼식을 올리면 하늘에서 분홍빛 백조가 날아와 쿠키들의 사랑을 축복해준다는 전설이 있다. 그 소문이 퍼지고 퍼져 쿠키들 사이에선 5월의 신부라는 풍습이 생기게 되었다는데 봄 컨셉의 스킨은 신부입니다. 꽃으로 만든 드레스를 입고 꽃다발을 들고 있는 모습이 아주 예쁘네요. 대칭인 옷과 비대칭인 머리가 대조를 이루면서 심심하지 않고
초록색으로 싱그러움까지 더해주며 스킨을 살려주고 있습니다. 여름날에 일렁이는 아지랑이 설탕 백조 쿠키, 여름날 숲에서 누군가 미아가 된다면 상냥하게 다가와 길을 찾아준다는 쿠키의 전설이 있다. 하지만 길을 찾고 나면 더위에 쓰러져 버려 일어나면 뿌연 아지랑이만 남아있다는데 그것은 단순한 여름의 추억이었을까? 여름 컨셉의 스킨은 일렁이는 아지랑이입니다. 땅에서 피어오르는 아지랑이를 디자인 요소로 활용한 점이 인상적이네요. 미아가 되었을 때 나타나 길을 찾아준다는데 고귀해 보이는 모습이 상냥해 보이면서도 한편으로 으스스한 느낌도 듭니다. 여름이었다. 풍요의 여신 설탕 백조 쿠키. 예로부터 곡식의 수확은 쿠키들에게 중대한 문제였다. 고리와 밀이 시들할 때 쿠키들이 모여 제사를 지내면 금빛의 날개를 가진 백조가 내려와 풍요를 기원해준다고. 가을 컨셉의 스킨은 풍요의 여신입니다. 곡식과 사과를 토품으로 활용하면서 대지의 여신 데메테르가 떠오르네요. 의상과 머리 디자인에서 풍요로움이 느껴지고 갈색을 통해 부각시키고 있습니다. 포근한 눈의 축복 설탕 백조 쿠키. 겨울밤 별들이 쏟아진 하늘 위로 떠오른 백조 한 마리. 유유하게 밤을 새로 지르며 별과도 같은 눈을 펑펑 내려준다. 오늘따라 눈의 결정이 더 빛나 보이는 건 설탕 백조 쿠키의 축복 덕분일까? 겨울 컨셉의 스킨은 눈의 축복입니다. 겨울 느낌이 물씬 나는 색 선택과 노란색과 하늘색으로 변주를 주면서 차가우면서도 포근한 느낌이 동시에 들고 있습니다. 설탕 백조 쿠키의 설정 중 계절과 관련된 부분이 있어서 이렇게 사계절을 컨셉으로 스킨을 만드셨다고 합니다. 각기 다른 매력을 지닌 스킨들을 볼 수 있어서 즐거웠네요. 타코아키님의 스킨입니다. 이상한 낙원의 여왕 설탕 백조 쿠키. 저 멀리 있는 낙원, 거기선 장미가 넘쳐나고 또 아름다운 호수가 펼쳐있는 것과 보안까지 갖춰져 있는 것. 아름다운 제스 파라사이트는 낙원이 아닐래 아닐 수가 없다. 하지만 이곳의 여왕은 엉뚱하기 짝이 없다. 언제는 생뚱맞은 사람을 재판에 앉히거나 또 크로키 경기 룰도 모르면서 자신이 경기를 주도하겠다느니 하여간 이상한 여왕이다. 하지만 이런 모습도 모두 즐기는 모습과 행복하게 산다면야 이것이 바로 진정한 낙원 여왕이 아닐려나. 이상한 나라 앨리스에 등장하는 여왕이 컨셉입니다. 여왕같은 당당한 표정과 트럼프 모양이 새겨진 드레스가 컨셉을 살려주고 있네요. 전체적으로 분홍색을 사용하며 원본의 느낌을 담으면서 파란색과 하늘색으로 포인트를 주고 있습니다. 일러스트에서는 뒤에 서있는 병정들이 너무 귀엽네요. 뽑기 연출도 만들어주셔서 같이 보도록 하겠습니다. 명왕성님의 스키입니다. 어둠이 내려앉은 밤의 호수 설탕 백조 쿠키. 은하호수에 밤이 찾아오면 설탕 백조 쿠키는 백조들을 이끌고 저 높이 떠있는 보름달을 향해 날아오른다. 수백 마리의 백조가 은하수를 가로질러 날아가는 그 광경을 보면 누구라도 넋놓고 바라보게 된다고. 밤의 호수에 내려앉은 설탕 백조 쿠키입니다. 블랙스완처럼 까맣게 색깔을 칠하되 반짝임을 넣어서 별들이 수놓인 밤하늘을 표현했네요. 고결한 느낌과 아름다움이 물씬 느껴집니다. 백조폼도 그려주셨는데 마찬가지로 밤하늘을 컬러로 담아주었고 별과 달을 장식을 활용하며 컨셉을 돋보이게 만들어주고 있습니다. 새벽 하늘에 떠오른 별 설탕 백조 쿠키. 해가 뜨기 직전에 잠깐 뜨는 영롱한 별을 찾으면 오로라빛 백조가 날아와 소원을 들어준다는데 믿거나 말거나. 밤에서 시간이 지나 새벽이 밝아왔습니다. 설탕 백조는 밝아진 하늘빛처럼 보랏빛과 하늘색이 공존하고 있습니다. 파스텔톤의 색깔이 잘 어울리고 그라데이션처럼 서서히 밝아진 하늘을 표현한 점이 멋집니다. 백조폼도 색깔 색을 동시에 잘 활용하면서 컨셉을 돋보이게 하고 있네요. 잉님의 스키입니다. 멀티먼 하늘 속 크리스마스 설탕 백조 쿠키. 쿠키 세계에선 크리스마스가 한창인 날 설탕 백조 쿠키는 그런 날에 한번 옷에 변화를 주어 즐긴다. 그런 변화 후 제스 파라데스를 높디 높게 올라서 파라데스 새를 구경하는 게 취미라고. 크리스마스를 컨셉으로 만든 스키입니다. 머리에 장식과 모자가 크리스마스 분위기가 나면서 잘 어울리네요. 새들과 하늘을 날면서 머리를 강조한 모습이 분위기를 살려주고 있습니다. 전체적으로 보라색을 사용하면서 딥한 크리스마스의 느낌이 듭니다. 아직 여름이지만 크리스마스가 기다려지네요. 하루님의 스키입니다. 오로라빛 낙원의 주인. 어느 밤 오로라가 생기며 오로라빛이 되기 시작한 낙원. 그때 설탕 백조 쿠키가 나타나 알 수 없이 빛이 나기 시작했다. 오로라를 입은 듯이 화려하고 세련된 스키입니다. 그윽한 눈빛과 이에 잘 어울리는 화려한 의상이군요.
기본색인 분홍을 베이스로 보라색, 파란색 등을 아주 적절하고 자연스럽게 섞으면서 마치 물감으로 칠한 듯한 느낌이 듭니다. 여러 색이 섞였음에도 과하지 않고 차분함이 느껴지며 동시에 화려함까지 담은 스킨이었습니다. 보치님의 스킨입니다. 황홀한 숲의 여신 설탕백조 쿠키, 신비로운 보석을 발견한 설탕백조 쿠키, 그 보석을 주운 순간 자신의 모습이 바뀌어버렸다. 보석을 통해 모습이 바뀐 설탕백조 쿠키의 스킨입니다. 숲의 여신답게 초록색을 베이스로 머리와 의상이 바뀌었네요. 초록색이 주요 컬러임에도 수수한 화려함이 느껴집니다. 꽃에 꽃과 반짝이로 포인트를 준 덕분인 것 같네요. 패스킨도 비슷한 색과 디자인으로 같이 만들어주셨습니다. 여름 숲의 청량함까지 느껴지는 스킨이었네요. 오솔님의 스킨입니다. 꿈과 달빛의 친구. 달빛 드리우는 밤하늘을 유영하며 온 세상 쿠키들에게 좋은 꿈을 선물해주는 설탕백조 쿠키. 달에 기대어 모든 쿠키들에게 희망을 선물해주고 싶다는 꿈을 가지고 있다. 과연 그 꿈은 설탕백조의 백일몽일까? 아니면 머지않은 현실일까? 달빛을 컨셉으로 한 스킨으로 머리 장식으로 달과 백조가 눈에 띕니다. 그라데이션으로 푸른색에서 노란색으로 바뀌면서 줄무늬로 포인트를 준 머리가 아주 잘 어울립니다. 머리 안쪽에는 별자리가 담겨져 있는데 이 또한 이색적인 디자인 요소네요. 모천에서는 날개가 펄럭이고 달 장식에 빛이 들어오기까지 합니다. 여기에 달과 별자리가 있는 배경, 흔들린 기타릴까지 더해지니 달빛 천사가 따로 없습니다. 장밋빛 무도회의 손님. 향미한 가득한 고풍스러운 무도회 속 나비들을 거느려 탄 한 쿠키. 차태는 마치 흑조를 연상하는 그 쿠키의 동작 하나하나에 무도회한 모든 쿠키들은 마치 그녀를 따른 나비들처럼 매료되어 버리고 만다. 장미의 가시가 장미를 안전하게 지키듯 그 쿠키도 사실은 자신을 지켜줄 존재들을 필요로 하는 것이 아닐까. 흑조와 나비의 컨셉인 스킨으로 어두운 화려함을 극도로 뽐내고 있습니다. 백조 모양이 반대인 점에서 설탕백조 쿠키에게 뭔가 변화가 생겨 기존과는 전혀 다른 모습이 되었다는 점을 암시하고 있네요. 머리와 옷의 장미 장식과 가시처럼 뾰족한 날개가 장미를 컨셉으로 한 디자인임을 보여주고 있습니다. 당당하고 화려한 겉모습과 달리 자신을 지켜줄 존재를 필요한다는 스킨 설정은 또 다른 반전 매력을 주고 있습니다. 상식 빵테님의 스킨입니다. 잊혀진 동화 속 외로운 호수의 주인 설탕백조 쿠키. 호수에 비치는 별빛을 담아 밝게 빛나는 왕관과 날개 장식. 설탕 가루가 뿌려져 눈이 쌓인 것 같기도, 별이 내려앉은 것 같기도 하다. 호수가 얼며 같이 푸른색이 됐다고 하는데 호수가 얼어버린 까닭은 쿠키들에게 잊혀져서라고. 잊혀졌지만 과거를 회상하며 쓸쓸히 웃는 미소가 엿보인다. 호수가 얼면서 푸른빛이 되어버린 설탕백조 쿠키입니다. 쿠키들의 잊혀졌다는 설정답게 표정과 컬러에서 공허함이 느껴집니다. 하지만 눈을 뜨면 은은한 미소를 볼 수 있는데 쓸쓸함이 느껴지는 아련한 표정입니다. 딥한 푸른색과 반짝이는 표면을 통해서 얼어붙은 모습도 잘 표현했네요. 스곰님의 스킨입니다. 하늘의 오작교 설탕백조 쿠키. 오랜 옛날 제트 파라다이스에 서로 만날 수 없는 운명인 두 쿠키가 있었다. 이를 가볍게 여긴 설탕백조 쿠키는 두 쿠키가 만날 수 있도록 자신의 날개를 펼쳐 달을 만들어줬다고 한다. 지금도 설탕백조 쿠키는 서로 만나지 못한 두 쿠키를 기억하며 매년 정해진 날마다 수만 마리의 새를 하늘로 뛰어 달을 만든다고 전해진다. 오작교를 컨셉으로 한 독특한 스킨입니다. 현녀 같은 디자인은 심플하면서도 극소의 미가 담겨있습니다. 비녀를 백조 모형 디자인점과 새를 손에 얹은 모습이 포인트네요. 새들을 보내 달을 만든 장면은 일러스트로 그려주셨습니다. 그 모습에서 다른 일을 위해 자신의 힘을 쓴 설탕백조 쿠키 마음이 느껴지네요. 우리에게 익숙한 오작교 스토리를 스킨으로 잘 담아 색다르게 표현한 점이 멋졌습니다. 한행님의 스킨입니다. 부드러운 밤하늘의 주인 설탕백조 쿠키. 디저트 파라다이스의 밤이 찾아오면 수많은 흑조들과 밤하늘 날아다닌다는 설탕백조 쿠키. 그 아래에 쳐다보는 밤하늘은 그 어느 때보다 아름답게 빛난다고 한다. 밤하늘과 흑조를 컨셉으로 한 스킨으로 풍성한 머리가 인상적입니다. 전체적으로 검은색을 사용하되 회색 줄무늬와 노란 리본을 통해 밤하늘에서 빛나는 설탕백조 쿠키를 표현하였습니다. 밤하늘에 별을 품고 있는 의상이 아주 잘 어울리고 리본 장식을 곳곳에 배치하며 아름다움 속에 귀여움까지 담았습니다. 레전더리 등급의 스킨을 만드셨는데 레전더리 등급 줄만하네요. 딸기조아님의 스킨입니다. 은하수에서 온 별똥별의 주인 설탕백조 쿠키. 7년마다 한번 지나가는 별똥별들과 함께 나타난 설탕백조 쿠키. 별똥별들과 함께 은하를 건너는 여행을 하고 있다는데 별똥별을 보기 위해 모인 많은 쿠키들을 보는 게 즐거운 걸까? 쿠키 3개만큼은 7년마다 꼭 방문한다고 한다. 소원을 비는 쿠키들을 보며 별을 밝혀 쿠키들의 소원이 이루어지도록 별들에게 말을 건다고. 별똥별을 컨셉으로 한 스킨으로 정말 다양한 색을 넣었습니다. 여러 색을 동시에 사용하면서 화려한 컬러를 극도로 표현했네요. 7년마다 방문한다는 설정은 쿠오분 7주년의 컨셉을 반영한 것 같습니다. 캠핑장에서 스모어맛 쿠키와 커널리맛 쿠키가 별을 보러 오는데 그때 등장한 별똥별이 이 설탕백조 쿠키가 아니었을까 싶습니다. 사랑해요님의 스킨입니다. 메이드복 설탕백조 쿠키. 니네씨가 설백의 메이드복을 원해서 강제로 입어본.
오, 그것은 레전더리 등급인 메이드복을 입은 설탕백조 쿠키네요. 단순하지만 예쁘고 싫어하는 표정이 오히려 귀엽습니다. 사실 이 스킨은 제가 갈티폰에서 그린 설탕백조 스킨인데 이걸 이렇게 고퀄로 표현해주셨네요. 백조의 여왕 설탕백조 쿠키. 어느 호수에서 한 여왕백조가 여러 백조들을 이끌고 하늘을 날아다닌다고 한다. 그 모습은 너무 아름다워 눈을 뗄 수 없을 정도라고. 백조의 여왕을 컨셉으로 한 스킨은 하얀 화려함에 눈이 부십니다. 유리 같은 엄청난 장식과 반짝이는 소면을 통해 화려함에 정점을 찍었네요. 일러스트에서는 다른 백조들을 거느리며 여왕임을 보여주고 있습니다. 별들을 창조한 신관 설탕백조 쿠키. 아름다운 별을 창조한 설탕백조 쿠키. 만약 그 쿠키가 없었다면 하늘을 이룰 수 있는 예쁜 별들은 볼 수 없었을 것이다. 매일 아름다운 별을 만들 수 있던 이유는 오로지 그 신 때문이라고 여기고 있다. 별까지 창조한 설탕백조 쿠키는 푸른 빛으로 압도적인 화려함을 보여줍니다. 밤하늘 같은 의상, 헤어, 눈썹이 컨셉을 충실히 지키고 있네요. 일러스트에서는 아래에서 위를 보는 구도를 택하며 압도되고 있습니다. 자연을 아끼는 설탕백조 쿠키. 매일 나무들과 꽃을 돌보며 환한 미소를 띠는 설탕백조 쿠키지만 나쁜 쿠키가 숲을 어지럽히려고 하면 그 미소는 온데간데없이 사라지고 무전 표정만 남았을 뿐이라고. 그 때문인지 동물 친구들도 설탕백조 쿠키를 좋아하고 있다. 숲을 지키는 설탕백조 쿠키는 노란색, 초록색, 갈색을 사용하면서 숲 그 자체의 모습을 담고 있습니다. 식물과 꽃의 디자인을 잘 녹여서 곳곳에 담아내며 컨셉을 활용하고 있네요. 동물 친구들도 좋아한다는 설정을 일러스트에서 잘 보여주고 있습니다. 숲을 배경으로 동물 친구들을 같이 그려주면서 숲의 수호신 같은 느낌을 살려주고 있네요. 이렇게 설탕백조 쿠키 스킨 공모전 응모작들을 살펴봤습니다. 독특한 설정, 다채로운 컬러를 사용하면서 여러분만의 개성이 담긴 스킨들을 볼 수 있었습니다. 덕분에 눈이 즐거운 시간이었네요. 그럼 응모하신 분들의 추천을 받은 후보 중에서 다음 스킨 공모전 쿠키를 발표합니다. 백년사의 주인이 고하노라. 모든 것은 하얀 밀가루로 돌아갈지어다. 그럼 전 미스틱 플라워 쿠키 스킨 공모전으로 돌아오도록 하겠습니다. 미바!